মাই গো মাই, মাই গো। ইয়াল্লা, চকুত কিতা পড়ি গেছে। মাই গো, মাই গো, মাই গো। চকুত কিতা পড়ছে। কিতা অইছে, কিতা অইছে? চকুত কিতা পড়ি গেছে। ওই বে, ইগু কালা কিতা বাক্কা লাম্বা দেখা যায়, হি? মনো অয় কিতা জানোস নি, বড়ই গাছো মনো অয় কিতা ফুক ফুক দিছিল, মনো অয় ওটা অই গেছে। দেখি, চোখ, ও চাও, বাস না, চোখ বেলসটা কিতা লাগি, চোখ না বেলিলে আমি কিলা বার করতাম, হি? আর কচালিস না, কচালিস না, কচাললে আবার চকুত গালি দিব। ও দাদা, ও দাদা, আমার চোখ কানা অই যার দাদা। দেখি বে, দেখি, কচালিস না, কচালিস না, কচাললে তো আর বার করা যাইতো না, দেখি চাই, দেখি, চোখ মেলস না, ও চাও, বাস না, চোখ না মেললে ওই দেখ চাই, কত বান্ডা, ইয়া, ও মাই রে গো মাই, যে বান্ডা কিতা এগু দে। ইয়া, আমার চোখ নাই গি দাদা। ও, হুনো, বান্ডা, ইগু না বার করলে তো নিব তো, আমি তো তোরে কইবো রে, দেখি, দেখি, তুই আমারে বার করার সুযোগ না দিলে আমি কিলা বার করতাম? জ্বলের দাদা চকুত। তো জ্বলবো তো, জ্বলবো তো, গরম যাই যাই থাকে, তাতে দুই চাইর ফুটা দিস চকুত দিলে, ইয়ে অইবো, দেখি, ওবা দিয়ে ওগু বার করি চাই। চিন্তা করো, আর তো কান্দা কাটার কুন্তাও নাই। জানে তো কর কুদাল এখান লইয়া ফাঁসিয়া একবারে বার করিলিতাম। দেখি হর, আত ওরা, আত ওরা, আত না ওরাইলে কিলা অইবো? কত মোটা, ও চাও বা সোনা, ইয়াল্লা, কিলা বার করতায় বা সোনা। ছি, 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 ছি। পরগনার মুরব্বি অইয়া বেটা, ইগু দেখো কিলা কিতা। ইয়াল্লা, আল্লাহ, দেশটা জ্বলতো না কেনে? কিতা লাগি জ্বলতো না? এর লাগি তো আগন মাসো দানো সুস্থ অইয়া গরো আয়। ইয়াল্লা, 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 ইগু তো দেখি আমার করামত ভাতিজা, করামতর বউ। ইয়া মাবুদ, এ বুড়া বেটা ইতা কিতা করে? দেশটা জ্বলতো না কেনে? ইয়া আল্লাহ, পাপে ভরি গেছে। করি বানাইলে চাও চাই বা সোনা, ইগু কিলা বার করতাম। এ, ভাতিজা নি বেটা। ও, চাচা। একটু উবা চাই। কিতা চাচা? কিতা? তুই তো বেটা বালা মানষর ফুড়ি বিয়া করছস। ও চাচা, সবর দোয়া, বালা মানষর ফুড়ি একজন বিয়া করছি, দোয়া করিও আমরার লাগি। ওরে রে বাবা, ও কথাখানউ কইতাম আছি, তুমি বালা মানষর ফুড়ি বিয়া করছো, বুঝছো নি? আর বুড়া বেটার লগে যেটা দেখলাম রে বাবা, ইস, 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 ইস। তবা, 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 আমার মুখে কিলা কইতাম, ইখান আমি বুঝিয়া উঠতাম পারিয়ার না রে বাবা। বুঝলাম না চাচা, প্রথমে কইলা বড় বালা মানষর ফুড়ি বিয়া করছি, আর অখন দেখি কও ছি, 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 তওবা, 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 কইতে পারতে না। কিতা অইছে আগে অখান আমারে কও। কইলাম না নি বেটা, ইখান আমি মুখ দি কইতাম পারতাম নায়। ও বড়ই গাছর তলে তোর বউ আর ঠাকু ভাইয়ে, যা রে বাবা, ইখান মুখ দি কওয়া যাইতো নায় রে বাবা। বুঝলাম না চাচা, ই গালো তা বারা খালি ছি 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 কররা। ঠাকু ভাই আর আমার বউ বড়ই গাছর তলে। বুঝলাম না, ঠাকু ভাই তো বড় বালা মানুষ, তাইন তো আমরার বাড়িত যাইন, তাইন তো সম্পর্কে আমার দাদা লাগইন, তাইন তো প্রায় সময় আমার বাড়িত যাইন। কিতা দেখছইন অখান আগে খুলিয়া কও। ওই রে বাবা, বালা মানুষ, আমি নিজেও তো জানতাম বেটা বালা মানুষ, আইজ নিজর চউখে যেখান দেখলাম, এতে তো বালা মানুষ বলিয়া মনো অইছে। বুঝলাম না চাচা, কিতা খালি তুমার আধা ভিতরে আধা বারে কথা কও। কিতা অইছে ইখান তো আমারে খুলিয়া কইতায় না নি। কিতা খালি তুমার আধেখান ভিতরে আধেখান বারে রাখো, আমারে আরো চিন্তার মাঝে ফালাই দিলায়। কিতা অইছে অখান কও। আমার মুখে ইখান আমি কইতাম পারিয়ার না। তুমি একটা বুঝদার ফুয়া, তুমি বাড়িত গিয়া একটু খোঁজ খবর লইলে মনে হয় টের পাইবায়। আমার চাচা হিসাবে ইটা তো কওয়া আমার মনে হয় ঠিক অইতো নায়। কথা বুঝছো নি? কুন্তা বুঝিয়ার না রে বা, তে আমারে ইনো উবা করাইলা কিতার লাগি? যেখান দেখছইন ইখান সরাসরি কইবা যে অখান আমি দেখিয়া আইছি। ও মনো কর বেটা, আমি নিজর চউখে দেখছি, ইখান আমি অবশ্য গাউর কেউর লগে মাততাম না, ইটা মান সম্মানর একটা ব্যাপার স্যাপার আছে, কথা বুঝছো নি? ইখান আমি গাউর কেউরিরে কইতাম নায়। ও মনো কর বেটা, আমার জাগাত যদি গাউর অইন্য কেউ দেখতো, তে এত সময় গাউ ঢুল ঢুল পিটাইলিলো নে, আর রাস্তা মান ইজ্জত হকলতা তুমরার ধুলিস্যাৎ অইগেলো। ও বা চাচা, কুন্তা অখন পর্যন্ত বুঝাইয়া কইতা পারলা না, খালি আমার মান সম্মান যার, অতা যার আর হতা যার। কিতা অইছে ইখান না কইলে আমি বুঝমু নি কিতা অইছে? উদাও আমার সময় নষ্ট করিও না। তুমি কানো যাইতায় যাও, আর আমার যাওয়া যাইতে দেও, আমি বাইত গিয়া দেখমু নে। দেখতায়, দেখতায় বেটা, ইটা দেখার লাগি তো কইয়ার, আর নায় তুমার সোনাউল্লা চাচায় তুমারে এই পথর মাঝে আটকাইয়া ইটা কিতা গপ করইন নি? ওই যে আমরার ঠাকু ভাই, বুঝছো নি? বেচারা তো পরগনার মুরব্বি, সম্মানী মানুষ। সম্মানী মানুষ। কিন্তু রে বাবা, তুমার বউর লগে যেটা নিজর চউখে দেখলাম, ইখান আমি কেমনে বুঝাইয়া কইতাম? আচ্ছা, আইজ আমি চাচা হিসাবে দেখিলাইছি, যদি গাউর অইন্য কুনু বেটায় দেখতো, বুঝছো নি? তে তুমরার মান সম্মান ইতা কিতা কও বা চাচা? আশা করাম বেটা। তোমার টাকু ভাইরে আমরা কত সম্মান দেই, আমরার দাদা, তাইন আমরার বাড়ি সব সময় আইন যাইন, আর তুমি দেখি কও আমার বউর লগে তলে তলে কিতা করের। টেম্পু চালারা, টেম্পু। দেখি আরে বাবা, তুমি বাড়িত যাও, একটু ঘন করি খোঁজ খবর খানো যাইতায় যাও, আরো বালা করো কিমান মাইর লাগারে আমরা, খানো যাইতায় যাও। ও বেটা, তোর সোনাউল্লা চাচারে কিতা অত একটুকু বিশ্বাস করস না? ও সোনাউল্লা চাচা অত একবারে খারাপ নায় বেটা, জানাম কি? ও বেটা, বালা করলাম, এর লাগি বুঝি আমারে অখন অপমান করছে। বুঝলাম না, টাকু ভাই আমার বাড়িত আমার বউ কিতা না, ইখান তদন্ত করতে অইবো। চাচা তো মিছা মাতার কথা না। এই, ওবা আছে না, ওবা সুন্দর অইয়া ওবা। তোর লাগি কিতা গাঁও গ্রামো মুখ দেখাইতাম না নি? ও না, আমি আবার কিতা করলাম? তর্ক করিস না, কিতা করছস না ওখান কো। মানষে সারা গাঁওয়ে তা কিতা মাতইন, এ? কিতা মাতইন? মানষে কিতা মাতরা, আমি আবার হুনছি নি ওতা? তুমি বিয়ান্তি বেলা বারইয়া গেলা, আর অখন আখতা আইয়া উঠিয়া কও, মানষে কিতা মাতামাতি কররা? না, তুই তা হুনতে কেনে? তুই তো তোর কাম লইয়া ব্যস্ত। মানষে তো সারা গাঁওর ওটারা। তুই কিতা করছস ওখান আগে কো। আমি আবার কিতা করলাম? আমার লগে অত চউখ দেখাইয়া মাতো। বুঝাইয়া কও না কিতা করছি। এ, তোরে বুঝাইয়া কইতাম কিতা বে? তুই দেখি খালি আমার লগে কথার লগে তুই কত কুকুর, কুকুর। এই, ও মাই গো, মাই গো, মাই গো, মাই গো। ও মাই গো, বাঁচাও গো, বাঁচাও গো। আমি আবার কিতা করলাম? কইতে পারো না কিতা করছি? আমার বদনাম সারা গাঁওয়ে। সারা গাঁওয়ে। আমি গাইছি না কিচ্ছু। কিতা কো, কিতা করছো তাকে কো। আমি কিচ্ছু করছি না। মাই গো, বাঁচাও গো, কেউ আছো নি, বাঁচাও। মাই গো। আল্লাহ গো, বাঁচাও গো, কেউ আছো নি, বাঁচাও। আমি আবার কিতা করছি? বাড়িত কিতা অইছে ওখান কো আগে। বাড়িত কিতা অইছে আমি কিতা কইতাম? আমি বেটি আস্তা দিনে আমার কাম শেষ করতে পারলাম না, আর তুমি সকালতি বেলা গেলায় বারইয়া, আর অখন আস্তা দিনে আইয়া আমারে মাইর শুরু করিদিছো। কিতা অইছে খুলিয়া কইবায় নি তোরা? কিতা অইছে ইখান আমি কইতাম কিতা? তুই জানোস না নি কিতা অইছে? তুই বালায় বালায় কইলা আমার লগে সংসার করি খাইতে না অইন্য মানষর লগে সংসার করি খাইতে। অখনো সময় আছে, ওয়ার দেওয়ার আগে কইলা আমার লগে সংসার করি খাইতে না মানষর লগে সংসার করি খাইতে। ও নবাস না, কিওর গো সংসার আর কিওর কিতা? খুলিয়া তো কইতা না নি আমি কিতা করছি। তোমার কিতা, তাইন জানেন না কিওর সংসার আর কিওর কিতা? তাইন তো খুলিয়া কইতা, তাইন তো খুলিয়া কইতা। তো বাঁচাও গো, কেউ আছো নি? মাই গো, মাই গো, মারিলছেন গো, মারিলছেন গো। তুই, তোমার মাতছো না, কিতা অইছে? ও বাবা, আমার মারিলছেন। কিতা অইছে? কিতা অইছে রে? কিতা অইছে তোর? এলা মারবে ও তো তাই আমার মাররা। আর মাতছো না গো দাদি, তোমরা ঘরর দাদা আর তাই, তারা তলে তলে টেম্পু চালারা। আমি সারা জীবন মানষর বাড়ি বাড়ি গিয়া কাম করিয়ার, কাজ করিয়ার, করিয়ার সংসার চালারাম। আর তাই তাই ওবায় টেম্পু চালায়। আইজ তাইরে জানো কে? কিতা কইলে? আমরা ঘরো তোর দাদা, তাইর লগে টেম্পু চালাইরা নি? ইতা কিতা কস? আমি তো ইতা জানি না। জানতায় কিলা? তুমি তো তোমার বুড়ার লাগাম ছাড়িচ্ছো। আর বুড়া সারা গাঁওয়ে আঙ্গে ডাঙ্গে ঘুরায়। আর তুই তো ইতা করবি আমি জীবনে ভাবছি না। এ, তুই ইতা করস কিতা? ইতা কিতা কও তুমি? তোমার মাথাত কিতা দোষে ধরছে নি? তানরে আমি দাদার চউখে দেখি, আর তাইন আমারে নাতিনর চউখে দেখইন। ইতা হুদা গো দাদি, একবারে ইতা হুদা। ওই যে তোমার জুতাখান বন্ধ করো। আমার ঘরর বুড়া কিলা আমি জানি না নি। আইজ যাইলে কো বাড়িত হিসাব লইমু আমি। ওই, ও দাদি, তুমি বাড়িত যাও গিয়া দাদার হিসাব লও, আর আমিও বা হিসাব লই। ও, তুই তোর বউর লগে বুঝ, আর আমি আমার ঘরো গিয়া বুঝি। আই যাউক্কা। যাও, ওবা যাও, ঘরো গিয়া বুঝো, যাও। ভাই, ভাই, তাই কম, কম উড়ি তোর তুমি শয়তান। কিতা কও? দাদি দাদার উপরে অপবাদ দিরায়, আমার উপরে তুই দাদার পক্ষে লইলে নাকি যাবে? তুই দাদার পক্ষে, তোরে জন্মে মারমু না নি, সুট বলর লাখান উড়াইয়া ফালাইমু। তো উড়াইয়া ফালাইমু তোরে। উদাও দিলে তাও কিতা লাই, দাদা এখন সম্মানিত মানুষ। আমি সতীর ব্যবহার করলে ইতা বুঝছস নি? বহুত দিনর মাঝে সতীর ব্যবহার করছি না। জন্মে মারমু না নি, উড়াইয়া ফালাইমু। দাদা এখন সম্মানীয় মানুষ। আমার সম্মানী মানে তুই সম্মানর কিতা? আমার ঘরো আগুন ধরাইছুন দাদা, আবার সম্মানী নি। মনে কর সতীর ব্যবহার আরে, কইলাম, ও দাদি তা অপবাদ দিও না, আইজ মনে কর রাগ তুলাইস না, সতীর ব্যবহার করাইস না, বুঝছস নি? রাগ কিতা আবার? মিছা মাতরায়। মিছা বলে আমি মাততাম নি মিছা, আমারে, তুই আমারে বেইমান কইছস নি? কে কইছে? আমারে বেইমান কইছস নি? চাচি নি গো? ও, কিতা অইছে? ইবা, দৌড়িয়া কেনে যায়? মাতি না, ওর মাথা তো নষ্ট, মাতি না, মাথা পাগল অই গেছে। উবা, উবা গো। কিতা, কিতা? এই পাগলর লাখান কেনে ছুটলায় গো? ছুটছি রে বাবা, তোমার চাচারে তুকানিত। আইজ তার লগে হিসাব কিতাব আছে আমার, আইজ বুঝা পারা আছে, আইজ বুঝতাম অইবো বহুত জিনিস। আমিও গো চাচি তোমারে মনে মনে তুকাইয়ার। ও চাচারে তুকারায়, চাচারে তুকাইয়া কুনু লাভ নাই গো। দেখো কি কুনুখানো হবরি গাছ বা ও বড়ই গাছর তলে অন্য কুনুখানো কিবা, ইটা ইটি হড্ডা বড়ই খাইতা। কিন্তু বড়ই তলে তো বহুত জন থাকইন। এরার লগে একটু রং টং করডা আর কি। কিতা কইলা বুঝলাম না। তান কিতা অখন কুনু বয়স আছে নি? বড়ই গাছো গিয়া ইটাইটি করতা কওছাইন। বয়স নাই ইখান ঠিক আছে, কিন্তু তাইন বউত কিচ্ছু কররা। কিতা কইতা কইলাও, অমনে মাথা মতো ঠিক নাই। কিতা করমু, কুনখান থাকি কুনখান ভুল করি কইলিমু আপনারে, আর আপনে এসে রাগ করবা, বুঝছইন নি? আমি কিলা কইতাম, ওই যে আমার ভাতিজা করামত, করামতর বউয়ে দেখি বড়ই গাছর তলে বড়ই পাড়ের না কিতা, আর চাচাজি গিয়া ইগুর লগে যে ঢং ঢং এই সেই দেখছি, ইটা আমি তুমারে কিলা কইতাম, আমি নিজর মুখে ইখান কওয়া মনে হয় ঠিক অইতো নায়। কিতা কইলায়? কিতা কইলায়? আমি তো ইটা কিচ্ছু বুঝলাম না, তার লাগি তো আমারে কেরামতে কইছে কথা। কইছে নি? কইছে নি? তাইলে আমার কথা মিছা নায়। ইটার একটা বিহিত ব্যবস্থা নেও গো, আর নাইলে তুমি নু জামাইয়ারা অই যাইবায়, লক্ষণ কিন্তু ভালা নায়। ওটার লাগি তো কইলাম আমার মাথা খারাপ, ওটার লাগি ওজন কইলাম আমার মাথা তো কই যাইরাম, ওটার লাগি তো কইলাম আমার মাথা খারাপ, আমি হুনার পর আমার মাথা ঠিক থাকের না তো। ওই গো, মাথা কিলা ঠিক থাকতো, ইখান আমি বুঝিয়ার। তুমার জামাইয়ে যুদি আরেক বেটির লগে এই টেম্পু চালায়, তে তুমার মাথা ঠিক থাকার কথা নি গো, কও চাই। আমি কেরামতর বাড়িত চিল্লাচিল্লি হুনিয়া গেছলাম কেরামতর বাড়িত, তখন গিয়া দেখি তার বউরে মারের, আর ও কথা খান আমারে কর, আমি তার কথা বিশ্বাস করছি না। আপনার কথা হুনিয়া আর তার কথা হুনিয়া অখন বুঝতে বুঝতে ঘটনা আছাও ঠিক অই, তাইন তলে তলে টেম্পু চালাওয়া ঠিক অই, আমি বুঝতে পারছি অখন। তাইলে আর দেরি না করিয়া, ওগো তুমি তাড়াতাড়ি যাও, গিয়া তুমি তুমার একটা ব্যবস্থা করো গি, যাও। ওরে বাবা, তুমিও যাও, আমিও যাই, দেখি আইজ বুড়ারে কানো পাই, পাইলে আইজ বুড়ার একদিন নাইলে আমার একদিন, আমি বুঝিয়া নিতাম অইবো কিতা বিষয়টা। চাচি, কই ছুটি না হেলিকপ্টারর লাখান? অইছে রে বাবা, তুই আর মাতিস না রে বাবা। হেলিকপ্টার লাখান বাজাই রে। কিতা অইছে গো, কিতা অইছে? এই বেটা, কার লগে কিতা মাতস ইখান জানোস না নি? কিলাখান মাতা লাগে? আর হেলিকপ্টার লাখান কিতা? আমি তোর কিতা লাগি সম্পর্কে? তোর চাচি লাগি। সম্মান দি মাততে বেটা। কস হেলিকপ্টার লাখান দৌড়িরাম। বুঝলাম না গো চাচি, এত গরম কিতা লাগি? চাচার লগে মাইরুর করছো না কিতা? কিতা কইলে বেটা? মাইর কাজিয়া, মাইর কাজিয়া করতাম কিতার লাগিয়া? আর ও বয়স অইছে নি আমরার অখন মাইর কাজিয়া করার, আর করে নু হেলিকপ্টার লাখান, ওটার লাগি আমার মাথা গরম। মাথাখান গরম অইলো কিতা লাগি গো? চাচায় গালিয়াইছে নি লিছে নি? এ কৈফিয়ত কিতা তোরে দেওয়া লাগবো নি? আর তুই আমার ফটো পাইছিস কিতা লাগি? বেকায়দা ফুয়া কুনানোর। ইলা মাতিও না গো চাচি, তুমরার দিয়া টান আছে গো, তুমরার দিয়া মায়া আছে, ওটার লাগি জিকাইলাম। অইছে রে, অখন যাওগি তুমি তুমার পথে, সে কুনখান থাকি কুনখান কইমু আরো রাগ করবা। আর অখন কথা হুন, তোর চাচারে দেখছস নি? না গো চাচি, অনো কুনানো জানি দেখছিলাম। ও, ফুয়ার বাড়ি বড়ই গাছর তলে, অনো দেখছিলাম ও। ইতা কিতা কইলে? হে? ওটার লাগি তো মাথা গরম আমার। আজকে আইলে তোর চাচার একদিন নাইলে আমার একদিন, যাও আর বুঝা পারা আমি বুঝমু। তুই তো বাবা যা, রে বাবা, আমি আমার বাবা যাই গিয়া। তোমার মামার আদা কিতা? কও আমারে, আমারে 7 নম্বর বউ বানাই আনছো, আরো দুই হতান করতে উঠতায় না কিতা? আমি তো কিচ্ছু বুঝলাম না তোমার মনের আদা। ও হুনো বা সোনা, ইতা কিতা কয় বে? কিতা অইছে? কিতা ব্যাপার? আমারে না কইলে আমি কিতা বুঝ পাইতাম? তুমি কিতা করছো তুমি জানো না নি? আমি তোমারে কইয়া দিতাম তুমি কিতা করছো? তলে তলে টেম্পু চালারায়, আবার আমারে জিগারায় কিতা করছো? ও হুনো বা সোনা, খালি কয় টেম্পু চালাইয়ার। হে, গুছা উঠিবো না নি? ও টিনর উপরে উঠলে তুলি দিমু চুট মারি, চিন্তা করো বা সোনা। কিতা অইছে ব্যাপার আমারে না খুলিয়া কইলে আমি কিতা বুঝ পাইতাম? কিতা অইতো আবার? আর কিতা আর বাকি রইছে? তলে তলে যে টেম্পু চালায় নাতি বউর লগে, আমি কিতা ইতা খবর পাইরাম না নি? ও হুনো বা সোনা, কানোর নাতি বউর কথা কয়, কিতা কয় না, আমি কানোর নাতি বউর লগে টেম্পু চালাইলাম আর কিতা করলাম? হি? কি যে কিতা কইছে তোরে কও চাই? ও যে গাগো আরম্ভ করলে, এ লেখার মানে হুনতরা, হি? পথে দি, ও যে বাড়ির কান্দার যে পথ একটা, পথে দি মানুষ যাইতা, মানুষ যাইতে সময় ওবাদি হুনবা, চিন্তা করো, অত বান্ডা গলা দিও না যে বাম বাম বে বে করতে। ইতা যদি মাত আছিল তোর, তো তুই ঘরর ভিতরে তো মাততে পারতে। কিতা মাততাম আর না মাততাম, আর মানষে কিতা হুনিলারা? আর হুনিলেও কিতা অইলো? বাড়িত কিতা মাততাম মাততাম না তোমার আদা অখন? এই, বাড়িত মাততে তো তোরে কইছি, তোর যদি কুনু মায় মাত আসলো, তো ঘরর ভিতরে মাতিতে, মানর লাগান মাতিতে, অত বান্ডা গলা দি, বাম্বা গলা দি, কিতার লাগি তুই বে বে করতে, আর মানরে হুনাইত রে। হুনলে কিতা অইলো? ও, হুনো বা, হুনা। সম্মানে ধরিলায় নি? চিন্তা করো। এই যে ভাবি, কিতা বলে, কিতা ভাইসাব, কিতা বিষয়? মাতরা নি ভাইসাব, মাতইন না, মাথা নষ্ট অই যারু আমার। ভাবি, কিতা অইছে, মাথা নষ্ট অই যার গি, অখন কিতা সমস্যা? না রে ভাই, তেমন কুন্তা নায়, ইতা কুনু ব্যাপার নায়, ইতাও আমরা দুইজনে পুরা দায় দরবার লাগছে আর কি, ইতা অসুবিধা নাই। আচ্ছা, তুই কিতা কামে আইছস, কুনু দায় দরকার নি? আমি বা পথেদি যাইরাম, আপনারার চিল্লাচিল্লি হুনিয়া আইলাম ভাইসাব, কিতা অইছে, কিতা ব্যাপার? কও না কেনে অখন, লুকাও কিতার লাগি? মানষে হুনলে শরম যখন বুঝতে অয়, তে আগে তলে তলে টেম্পু চালাইছলা আর নাতি বউর লগে গিয়া। কিতা কইন ভাইসাব, ভাবিয়ে নাতি বউর লগে? না, না, ইতা তেমন কুন্তা নায়। ইতা নাতি বউ সরা একটা নয়া বানাইয়া আনছে না নি, সোনার নেকলেস একটা, পাক্কা টেকা দাম। ওটা দেখে তান পছন্দ অইছে, তাইন ওটা একটা বানাইতা, ওটা লইয়া মাতামাতি করতরা। কিতা? কিতা মাতরায়? সোনার নেকলেস লইয়া মাতামাতি করতাম? দিছলাম নি একদিন, অত গেছে আনিয়া 10 বছরর মাঝে। ওইটা কপালো উনাইছি নে কত গেছা। কিতা কথা ভাবি, মাথা গরম করিয়া রাস্তার গালে বাড়ি নানি, মানষে হুনলে তো শরম। ওই রে ভাই, ওই রে ভাই, হাছা কথা কইছত, মানে হুনলে শরম। অখান তো তাই বুঝে না, তাইর ভিতরে ই বুদ্ধি থাকতো, ই বুদ্ধি থাকতো তাই। দেখরায়নি, চুরর মাগর বড় গলা দেখরায়নি, হ্যাঁ? আর এক বেটার সংসারো কি জাতর মাইর লাগছে, বউরে কি জাত মাইর মারছে। আমি যদি যাইতাম না, তে তো আইজ মারিয়া লাশ করিল না, সব বুঝা পড়লো না, আইয়া আমার মাথার উপরে। ইটা লাগিবে, কিগে কিগুরে মারছে কইতে তো। ওই যে তুই যে খালি বাম্বা গলা দি বে বে করতে, আমারে বুঝাইয়া না কইলে কিতা অইবো? ওরম টেম্পু চালাইস না, ওটা। কি করে টেম্পু চালাই? কোনটা নাই নিবে, যেমনে সুট মারু নানি, কইলাম নানি, তুই টাকান চালা। এ, মুখ লামাইয়া মাতো, চুরি করো তো করো, আবার লাম্বা মাতরায়নি। এই, কিতা কস? পাউরি সতনি, পাউরি সতনি, ওই যে ফরু রাইত ঘুমর মাঝে যে সুট মারিয়া যে পালং থাকি ফালাইছিলাম। পালংয়ের বিষে হেল্প করে, এখন পর্যন্ত গেছে না, মালিশ লাগাইতে দুই ছয় বার। ও গো মাই, আর কান্দিয়া কিতা করতে? যাও, ইবার তো অই গেছে গিয়া। তাইন তো আমারে বাড়ি থাকি মাইরধর করিয়া বার করি দিলাইছে। তুমি যা বুঝার বুঝছি গো বইন, এখন তুমি কিতা করবা, তুমারে লইয়া যাওয়া লাগবো আমরা ঠাকু ভাইর বাড়িত, তাইন জিগান করইন, এখান করবা। ওই পরগনার মুরব্বি আছইন, আর তানরে লইয়া যেহেতু বেজার লাগছে, ওটা দেখা যায়। কইছইন বাড়িত গিয়া আর হামাইতাম না। সালাম আলাইকুম। সালাম আলাইকুম। ওয়ালাইকুম আসসালাম। কিতা ব্যাপার? সারা দেখি ইনো ফতর মাঝে উবাই থাকলা, কিতা অইছে? দাদা, তাইন তো আমারে বাড়ি থাকি মাইরধর করিয়া বার করি দিলাইছইন। কেনে বে, কিতা অইছে? কিতা লাগি মাইরধর করলো? আর কিতা লাগি বাড়ি থাকি বার করি দিলো? তার অত বড় ক্ষমতা অইছে নি? দাদা, গতদিন তুমি যে ওবা যাইরায় আর আমি যেন বড়ইপাড়াত আছলাম আর আমার চকুত কিতা পড়ছিল, আর তুমি যে আমার চকুত থাকি বার করি দিছলায়, আর অউ সোনাউল্লা ঘটকে কিতা না কিতা দেখছইন, দেখিয়া গিয়া আর মাইর লাগাইছইন, আর অউ অইছে তাইন আমারে ইয়া বাড়িত আইয়া মাইরধর করছইন। ওই, ওই, হাছা কথা কইছো তো, আমিও তো বেমার খান ধরতাম পারি না। আমি কই, আমার মাইলনরে কিতা লাগি অত গরম অইলো, হি? আমার উপরে অত বড় মুগল লইয়া কুদি কুদি আয়, হি? কয়, আমার খেয়ালর মাঝে কিতা, আমি কিতা করতাম? আর তাইরে যে আমি 7 নম্বর বিয়া করছি, বুড়া কালো কিতা আর দুই তিন খান করতাম? ইতা কয় আমারে, আমি তো ব্যাপার বুঝ পাইয়ার না। আর অউ হালায় ফিং মারছে, অউ হালায় সারা বেড়া লাগাইছে না নি? ও ভাইসাব, এ তো কোনোমতে মারিয়া বাতাই বার করি দিছে। এখন ইটার সমাধান কেমন কিতা করা যায়? আর বা আপনারা ঘরর ভাবিও বুলে আপনার উপরে খুব বেজার অইছে। তো বিষয়টা কেমন কিতা করা যায়? কোরামতে কোরামতর বউরে মারিয়া বিদায় করিচ্ছে। আপনারা ঘরর চাচি আপনার উপরে খেফাত। ইটা আপনে পরগনার মুরব্বি, ইটা আপনে যেটা করার একটা করউক্কা। ওই যে বাবা, হাছা কথা কইছো, আমি পরগনার মুরব্বি, আর আমার উপরে অত বড় তহমত তুলছে, চিন্তা করতায় নি। আমি তো অতদিন থাকি, অত বিল থাকি যে আমি বেমার খান ধরতাম পারি না। আমি কই, কিতা ব্যাপার, কিতা সমস্যা? ও তুমার চাচি বলে আমার উপরে কিতার লাগি খেপিল। আর এলকু যে আমার বইন গিয়ে কর, তাইরেও মাইরধর করিয়া বার করি দিলাইছে, তো ভুল বুঝিছে না নি, একেবারে ভুল বুঝছে কোরামতে। ইনো তো কুন্তাও নাই বা, হ্যাঁ? এখন ইখানোর সমাধান করতে অইলে তুমি তাইন থুড়া সাহায্য করা লাগবো আমারে। তুমি তাইন দুইজনে মিলিয়া আমার বইনগুরে লইয়া আমার বাড়িখানো আইবায়। আমি থুড়া বাদে আইও। আমি আগে যাই গিয়া আমার ঘরর হাব ভাব খান বুঝি, আমার মাইলেনরির অবস্থান খান বুঝি, বুঝছো না নি? আর তুমি তাইন খরো আইও আমার বাড়িত, আইলে ইখানোর এক সমাধান করতাম পারমু। চাচাজি, ইগুরে তো চিন্তা, ইগু মূলরও বাদুয়া। ওই, ইখান হাছা কইছো রে বাবা, ইগু মূলরও বাদুয়া। ওখান তো বুঝা তো না, নালে গুরু সুতিয়া, খালি তখন মাইর লাগানি। ও, তার কারবার অইলো গি দুগুদি মাইর লাগানি, মাইর না লাগাইলে হে শান্তি পায় না। তার পেটর ভাত পছন্দ না। আচ্ছা, এক কাম করো, তুমরা থুড়া বাদে আইও, আমি যাই আবার বাড়িখানো গিয়া হামাই, বুঝছো নি? হামাইয়া দেখি আমার মাইলেনরির কিতা অবস্থা। হাব ভাব বেশি, আচ্ছা, চাচাজি। হাব ভাব যদি বেশি গরম অয়, তে চাচা ফইসমে দি বন্দে দি ভরিয়া দৌড় দিব, থুড়া দৌড় দিও। আইও, থুড়া বাদ খাই যাও। ও হুনো বা শুনা, ইতা কিতা আরম্ভ অইলো কছাই? এলকু যদি তুইও গাইড বুস্টার লইয়া যদি বাড়ি থাকি বারইয়া যাস, বিপদে ঘাটে মানে দেখলে কিতা কইবা? মানে কইবা ঠাকু ভাইর বউ, ঠাকু ভাইরে ফালাইয়া গেছে গাইড বুস্টার লইয়া। ইখান যদি আগে বুঝতায়, তে অউ তলে তলে টেম্পু চালাইলায় না, আর তো মানে ধরিলায় বুঝতায়, তে তো আর ইলাখান মাতলায় না, আর ইলাখান ইতা করলায় না, আমি মাততাম না, তে কিতা করতাম? তুমার ঘরো আমি সংসার করতাম না, তুমার লগে আর ভাত খাইতাম না আমি। দোকানো হলে মাইনষর গিয়া বাজারে বাজারে গিয়া ফাত্তর ভাঙমু। তারপরে তুমার লগে আর ভাত খাইতাম না, আমি আমার যাইরাম, তুমার ইনো আর থাকতাম নায়। ও ভাই, হুনো ভাই, আমার কথা খান হুন, তুই বুঝ। না, আমার তো হুনা উচিত নায়। ও হুনো ভাই, শুনা, ই আন্দাজর গুসা উঠে না নি, হি? আমি তোরে ফাক্কির লাখান বুঝাইয়ার, এর বাদে তুই বুঝ মানুষ না। তুই কিতা মনো করস? তুই সুখে শান্তিতে খাইলিবে নি, আমার বাড়িত থাকি গিয়া, ঠাকু ভাইর সংসার থাকি গিয়া তুমি সুখে খাইলিবায় নি? অউ যে কইছত বাজারে বাজারে ভিক করবে, একেবারে আচ্ছা, ফাত্তর ভাঙিবে, ফাত্তর ভাঙিয়া তুই ভাত খাইতে নায়, টাইম টেবিলে ভাত খাইতে পারতে নায়। ইখান লইয়া তুমার চিন্তা করা লাগতো না, আমার নসিবো যা আছে তাই অইবো। না, তুমি আর আমারে আর বুঝাইয়া পারতে না, আমি তুমার ঘর সংসার করতাম না, তুমার ভাত খাইরামও না আমি। কইলাম না, আমি ফাত্তর ভাঙ্গিয়া খাইমু। ওই, ওই, ওখানে বুঝা, ফাত্তর ভাঙ্গিয়াও খাইতে পারবে তুই, ফাত্তর ভাঙ্গিয়া খাইবে। তারপর আমি তুমার ঘর থাকতাম না, আমি আমার অখন যাইমু গিয়া। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। কিতা ব্যাপার? না, আমার ভাতিজি ওগু ভাই যার, ওগুরে লইয়া আইলাম, ভাতিজা ওগিয়ে খুব বেশি মারামারি করছে। তা আর কইতাম দাদা, আমারেও তো তাইন বাড়ি থাকি মারধর করিয়া বার করিয়া দিলাইছইন। দিও ভাই, যা ফটো দিও ভাই, যার কান্দি কান্দি জিগাইলাম তো কইলো, তো বুঝলাম। অখন দেখলাম বিষয়টা সমাধান করতে অইলে আপনার গেছে লইয়া আওয়া লাগবো, অউ আপনার গেছে লইয়া আইলাম। আমি আর সংসার করতাম না, আর আমি ইখান বুঝতাম কিতা, সমাধানর কিতা দরকার? দুধ কা দুধ, পানি কা পানি, ইখান পরিষ্কার অইগেছে, অখন তো বুঝরাও। না গো দাদি, তুমি দাদারে ভুল বুঝরায়। আমরার ঘরর তাইনও আমারে ভুল বুঝিয়া মারছইন। আমিও অনো বড়িপাড়াত আছলাম, বাদে দাদায় আমারে দেখছইন, আমার চকুর মাঝে কিতা পড়ি গেছে, আর দাদায় আমারে দেখিয়া আইছইন, চোখ থাকি বাকরি তা করিয়া। আর অউ সোনাউল্লা ঘটকে দেখছইন, দেখার পরে তাইন গিয়া মাইর লাগাইছইন। অউ অইছে আমার সংসারও ভাঙ্গিল, অখন তুমার সংসারও ভাঙ্গে। ওই বা চাচা, সোনাউল্লা ঘটক কি জাতর মানুষ, আপনার তো বালা রকম জানা আছে। ওই, ওই, আমার বালা করি চিনা আছে। ইগু কি জাত চিন্তা করতরায় নি? আমি তো কই, কানো কিতা অইলো, দেখছত নি মাইলে নৌরি, দেখছত নি এলকু, অউ চা, অউ যে আমার নাতি বউ, অউ নাতিন, আমার চকুর সামনে দেখ, জিকা চাই, জিকা, তাইর চকুর মাঝে কিতা এগু পড়তে বড়ই ফাড়াত লাগিয়া, অউ আইগু কইয়া চিক দিছে, আমি অউ কান্দা বায় যাইয়ার, যাওয়ার সময় আমি চিক উনিয়া গেছি, গিয়া চকু থাকি এগু বার করিয়া দিয়া, আর অউ হালায় বুলে ঘরো থাকি দেখছে যে কেউ বিড়ম্বনা ঘটাইছে। আমিও তো কই, চিন্তা করো, আমার একটা সায় সম্মান আছে, এলাকাত মান ইজ্জত আছে, মানষে সায় সম্মান করে, অউ যে তোর জামাইও বুলে আমারে কত সম্মান করে, আর অউ যে শালো চিন্তা করছে নি, তোর সংসার পর্যন্ত ভাঙ্গাই দিছে, অউ হালায় চুগলগিরি করিয়া, দুরস্তানি করিয়া, চিন্তা করতরায় নি, একটু বুঝছত নি মাইলে নৌরি। ও, আমি আমার ভুল বুঝতে পারছি রে গো অখন। আমি আগেও তো তুমি ইলাখান আছলা না, আমার বিশ্বাস আছিল। আর অখনো বিশ্বাস আছিল না, তুরা তুরা মানে ভুল বুঝিলাইছিলাম, অখন আমারে মাফ করি দিলাও, আমি ভুল বুঝিলাইছি রে গো। ভুল যখন বুঝছত, ভুল যখন বুঝছত, অউ যে সোনাউল্লা গিরিঙ্গি লাগাইছে আর মাঝখানো তুইও তো কম নাই, হি? কম আছিসত না, কম ফালাইছত না। এলকু যে আমার নাতিনর সংসার, আমার করাবতর সংসার, অউ সংসার অখান ঠিক করিয়া দেওয়া লাগবো, তুই লগে থাকা লাগবো। আও সারা মিলিয়া যাই।